여러분 안녕하십니까, 음향감독 이수빈입니다. 제가 올해 초에 올해는 세미나를 좀 많이 다녀보고 싶다 라고 계획을 잡았었는데요. 자, 그래서 요 다음 세미나를 계획을 하다가 이거를 서울에서만 하지 말고 좀 전국으로 이렇게 좀 다녀봤으면 좋겠다. 그래서 자체적으로 전국 순회 세미나를 계획을 하게 됐고요. 그래서 첫 번째 전국 순회 세미나로 대구에 가기로 결정을 했고요. 4월 19일 일요일 2시에 대구 음악 창작소에서 저희 서울에서 했던 것과 같은 내용인 2시간 만에 알아보는 AI 시대 로드맵이라는 주제로 여러분들과 함께 세미나를 진행해 보려고 하고 있고요. 자, 세미나를 신청하는 방법은 댓글란 설명란에 남겨두었으니까요, 참고 부탁드리고요. 저는 또 4월 19일 오후 2시 대구 음악 창작소에서 여러분들 만나 뵙도록 하겠습니다. 지금까지 음향감독 이수빈이었습니다. 감사합니다.